อง ลาบเต้าเป็นตาแซ่บแฮงเด้อ ตลาดบ้านด้วนเด้อค่ะ เออ ตลาดบ้านด้วน บอกเพิ่นแน่ ตลาดบ้านด้วนมีเบิดทุกอย่างค่ะ ไข่คำ เออ อาหารบ้านๆ เนาะ มีลาบเต้า มีทั้งอันบ่ลาบ มีทั้งอันลาบเนาะนี่ อันนี้ก็ลาบก็มีเด้อ โล 300 ค่ะ อันนั้นก็จะเป็น เอาครึ่งโลก็ได้ค่ะ นะคะ ถ้วย 30 ก็จะเป็นกุ้งสดๆ ขายจังใดล่ะกุ้ง โล 300 ถ้วย 30 จ้ะ โอ้ ถ้วย 30 นี่บ่ ถ้วยน้อยๆ นี่บ่ จ้ะ น้อยๆ ก็ได้ในได้น่ะ โอ้ เป็นตาแซ่บแฮงพี่น้อง สีสันหน้าตาสวยงาม น่าทานมากเลย มีทั้งอันเพิ่นเฮ็ด อันบ่เฮ็ดนั่น นี่อันสดๆ นะคะ อันนี้ขายจักบาทล่ะเนี่ย อย่างละ 20 จ้ะ อ๋อ เป็นถุงเด้ อันเฮ็ดจักแล้ว 20 เหมือนกัน 20 เหมือนกัน อ๋อ ก็จะแซ่บอยู่เนาะ หอมๆ เนาะ เออ บ่เคยได้กินมาโดนหลายปี แม่น พี่น้อง บีบบักนาวใส่ ลาบเต้าเนาะ บีบบักนาวใส่ก่อน เต้นดีมันเด้ คันมันบ่เต้นละบีบบักนาวเด้อ แม่น เต้น แต่แซ่บบ่พี่น้อง ใครเคยกินบ่ ลาบ ขาย 20 ปีบ่แห้ง โอ้ ขาย 20 ปีบ่แห้ง 20 กว่าปีแล้ว บ่ อันนี้ก็สิเป็นไข่ผำนะคะพี่น้อง ไข่ผำก็ 20 บาทบ่เนี่ย จ้า เออ อาหารบ้านๆ อาหารบ้านเฮา